హలో ఆల్ వెల్కమ్ బ్యాక్ టు మై ఛానల్ జే రుద్ర వ్లాగ్స్. ముందుగా అందరికీ వెరీ గుడ్ మార్నింగ్. ఇక్కడ మా బాబుకి జలుబు కానీ దగ్గు కానీ వచ్చినప్పుడు నేను ప్రతిసారి చేసే హోమ్ రెమెడీ అయితే నేను మీతో షేర్ చేస్తున్నానండి. అందరికీ ఈ ఆకులు అయితే దొరుకుతాయి. వీటిని కర్పూరవెల్లి అంటారు, లేకపోతే వామాకు అని కూడా అంటారు కొన్ని చోట్ల. ఇవైతే 2 ఆకులు తీసుకొని నీట్గా శుభ్రంగా కడుక్కోవాలి. కడుక్కున్న తర్వాత పొడి క్లాత్తో తుడుచుకొని ఇట్లా స్టవ్ ఆన్ చేసి ఒక పెనం పెట్టేసి వేడి చేసుకోవాలి. వేడి చేసుకున్న తర్వాత ఒక స్పూన్ లేకైతే పిండుకోవాలండి. స్పూన్ లేక కానీ గ్లాస్లోకి కానీ ఒక టేబుల్ స్పూన్ నిండా ఉదయం ఒకసారి సాయంత్రం ఒకసారి తాపితే పిల్లలకి చాలా తొందరగా అయితే క్యూర్ అవుతుందండి జలుబు కానీ దగ్గు కానీ. ఇది జలుబు స్టార్ట్ అవుతుంది అన్నప్పుడే మనకు తెలుస్తుంది కదా, అప్పుడు యూస్ చేస్తే చాలా మంచిది, చాలా తొందరగా తగ్గుతుంది. జలుబు దగ్గు ఎక్కువ ఉన్నప్పుడు వాడితే అంత ఏమి రిజల్ట్స్ మనకు కనిపించవు. స్టార్టింగ్ స్టేజ్లో ఉన్నప్పుడే యూస్ చేసినామంటే తగ్గిపోతుంది తొందరగా.